안녕하십니까. 가야금 인삼농장의 인삼아재 김동인입니다. 간밤에 바람이 거세게 불고 비바람이 불어서 인삼밭에 나와봤습니다. 아침 일찍 인삼밭에 나와봤습니다. 어느 곳은 바람으로 인해서 하우스 피해를 본 데도 있고, 기온이 또 너무 저온이어가지고 걱정이 됩니다. 올해는 전에도 얘기했다시피 날씨가 아침 기온과 낮 기온이 너무 차이가 많이 나서 사뭇 걱정이 됩니다. 여기는 1년근 인삼포인데 인삼은 임노라고 합니다. 싹이 나는 것을 임노라고 하는데 인삼이 좀 더디게 나오는 곳입니다. 그래서 걱정돼서 제일 먼저 나와 보시는데, 보시는 바와 같이 인삼 싹이 다른 밭에 비해서는 상당히 좀 활착이 안 되고 싹이 지금도 나오는 곳이 있습니다. 이게 인삼은 싹이 나와야 될 시기가 있는데 너무 늦으면 이제 더 이상 나오지 않거든요. 그래도 어느 정도 잘 성장하고 있는데 날씨 관계로 인해서 냉해 피해가 없었으면 하는 마음입니다. 다행히 바람으로 인해서 시설 피해는 없는 것 같고, 오늘은 나온 김에 이제 못다한 마무리 작업을 할 겁니다. 여기 보시다시피 이중직을 펴놨는데 혼자서 하다 보니까 하나 건너 하나씩 묶어놨거든요. 그래서 오늘은 다 묶어주는 작업을 할 겁니다. 아직 무서운 여름에 태풍이 남았죠. 그걸 대비해서 꼭 해야 될 일입니다. 지금까지 가야금 인삼농장의 인삼아재 김동현입니다. 감사합니다.